అధిక బరువు ఉన్నా లేకున్నా చాలా మందిని నేడు గురక సమస్య ఇబ్బందులు పెడుతోంది. దాని నుంచి బయటపడాలంటే అధిక శాతం మంది సతమతమవుతున్నారు. అయితే ఇప్పుడు చెప్పబోయే ఓ డ్రింక్ తయారు చేసుకుని తాగితే చాలు, ఖచ్చితంగా గురక సమస్య ఉండదు. ఇక సహజ సిద్ధ పదార్థాలతో ఆ డ్రింక్ ఎలా తయారు చేసుకోవాలి, దానికి కావలసిన పదార్థాలు ఏంటి, ఇక దానిని ఏ టైంలో తీసుకోవాలి, దీని గురించిన పూర్తి సమాచారం తెలుసుకుందాం. దానికోసం మీరు చేయవలసిందల్లా ఈ వీడియో పూర్తిగా చూడటమే. ఇక వివరాలకు వెళితే, అవును, ఒకే ఒక డ్రింక్ గురకను తగ్గిస్తుంది, గురక సమస్యను మటుమాయం చేస్తుంది. మరి ఆ డ్రింక్ కు కావలసిన పదార్థాలేంటో తెలుసుకుందాం. ఒక యాపిల్, నిమ్మరసం 1 టీ స్పూన్, క్యారెట్ 1, అల్లం రసం 1 టీ స్పూన్. ఇక తయారు చేసే విధానం. ఇప్పుడు చెప్పిన పదార్థాలన్నిటినీ బాగా మిక్సీ పట్టాలి. దీంతో చిక్కని డ్రింక్ తయారవుతుంది. దాన్ని నిద్రించడానికి 30 నిమిషాల ముందు తాగాలి. అలా రోజు తాగుతూ ఉంటే గురక సమస్య నుంచి బయటపడవచ్చు. యాపిల్, నిమ్మరసం, క్యారెట్, అల్లం రసంలలో జీర్ణశక్తిని పెంచే ఎన్నో ఔషధ గుణాలు ఉంటాయి. ఇవి రక్త ప్రసరణను కూడా మెరుగుపరుస్తాయి. దీంతో కండరాలు రిలాక్స్ అవుతాయి, కణాలు సడలించబడతాయి. తద్వారా గురక సమస్య నుంచి బయటపడవచ్చు. సో చూసారు కదా, గురక సమస్య నుంచి బయటపడేసే ఆ డ్రింక్ ఏంటో. ఇక గురక సమస్య మీకు ఇబ్బందిగా తయారవకుండా ఉండాలంటే ఇప్పుడు చెప్పిన విధంగా డ్రింక్ తయారు చేసుకుని తీసుకోవడం అలవాటు చేసుకోండి. ఖచ్చితంగా ఈ సమస్యకు పరిష్కారం దొరికినట్లే. ఇక ఇవి సహజ సిద్ధ పదార్థాలు కాబట్టి ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఇక వాడుతున్న సహజ సిద్ధ పదార్థాలు శరీరానికి పోషకాలను కూడా అందిస్తాయి. ఇక దీంతో అన్ని రకాలుగా ఆరోగ్య ప్రయోజనాలే చేకూరుతాయనడంలో ఎటువంటి సందేహము లేదు. ఇక మేము అందించిన ఈ వీడియోపై మీ విలువైన అభిప్రాయాన్ని కామెంట్ బాక్స్ లో రాయండి. అంతేకాకుండా మేము అందించే హెల్త్ టిప్స్ గురించి, మా ఛానల్ గురించి మీ అభిప్రాయం ఏదైనా కూడా కామెంట్ బాక్స్ లో రాయండి.